오늘 찍는 영상이 가장 마지막 영상일 거예요. 저번에 마지막 편이라고 환영해 줬는데 저는 4편으로 끝내고 싶어서 또 찍었어요. 오늘은 제가 아무튼 무슨 차를 꾸밀지 생각해 볼게요. 꼭. 오늘은 우라칸 GT3로 꾸며볼 거예요. 저 차는 뭐죠? 아, GTR의 초기형 컨셉 모델이야. 근데, 닛산 GTR. 아래 무슨 불빛같 무슨 라이트 아래에 있는 게 붙어 보이니까 너무 못생겼다고 생각해요. 그래? 처음 나왔을 때 이상하다는 사람들 많긴 했어. 아무튼 해볼 거예요. 근데 예전에도 한번 꾸며본 느낌이 들긴 하는데 아무튼 지저분한 데카를 없애주고 이제 휠부터 바꿔보죠. 표정 스티커 드디어 썼다. 드디어 자, 이번에는 페인트를 좀 바꿔볼 거예요. 크롬은 당연히 안 하고 리얼카 페인트로 보도록 하죠. 근데 슈퍼카는 역시 빨간색이 잘 어울리는 듯해요. 이건 포르쉐에 넣었던 색상이고 오늘은 아쉽게도 라임록 그린을 넣어볼 거예요. 라임록 그린 이거 되게 예쁘네. 그러게요. 제가 넣어보니까 좀 멋지더라고요. 굉장히. 아무튼 이걸로 하고 아빠는 그때 보니까 브리티시 레이싱 그린이 좋긴 하던데. 그래도 이것도 멋지긴 하니까 이건 좀 더 진하네. 푸른기가 빠지고 이렇게 좀 까맣게 해줘야 돼. 제 기준에서는 스포일러는 당연히 회색이 멋지더라고요. 요즘은 이렇게 짙은 그린 계열 컬러에다가 약간 골든 컬러의 휠 다는 게 유행이야. 근데 승희는 골든 컬러 안 해도 지금 벌써 타이어에 노란색 그 레터링이 들어가서 그 효과가 나서 상당히 멋있어 보이네. 맞다. 레이싱 거기다가 브레이크 캘리퍼도 브론즈 컬러처럼 약간 노래서 더 돋보인다. 그냥 이대로도 예쁘네. 봐요. 맞다. 제규어처럼 이번에도 숫자를 제가 데칼로 만들어 볼 거예요. 저는 이게 재밌더라고요. 여기가 아니지. 이 정도 크기였나? 아무튼 이게 나은 것 같아요. 좋다. 프로젝트 7 같다 승현아. 제규어 F타입에 프로젝트 7이 넘버링 플레이트를 이렇게 하얗게 칠해서 나왔거든. 녹색 컬러. 제가 원하는 위치에 넣을 거니까 상관없고. 참! 레이싱카에 한 자릿수는 많이 하나요? 한 자릿수는 아주 많지. 두 자릿수는 약간 많은 거고 세 자릿수는 거의 없어요? 아빠 세 자릿수는 잘 못 본 것 같은데. 저도 한 번도 못 봤어요. 그렇게 많은 차들이 참가하지 않으니까 한 번에. 아무튼 오늘은 무슨 숫자를 7로? 저번처럼 7로 해보도록 할게요. 우선 숫자 3개 안 보이니까 먼저 컬러 바꿔주고 맞다. 저기 있지? 이렇게 선에 맞춰서 하는 게 좀 멋지더라고요. 그런데 약간은 기울어져서 어색해 보이는데? 삐뚤어진 칠 같잖아. 그래도
그게 나은 것 같아. 기준선을 어디에 둬야 되는지가 중요한 게 있어. 이거는 동그란 형태에서 긴 사각형 형태였다면 그쪽 위쪽 흐름을 지키는 게 맞는데 원형 테두리 안에 칠을 삐딱하게 돌려놓은 느낌이라서 균형감이 원은 정으로 맞추는 게 맞아. 어느 선을 기준으로 맞춘다기보다는 이 정도. 수평선으로 맞추는 게 맞아. 이렇게. 맞죠? 아무튼 이거 왜 눌러? 그죠? 복사를 해야 되는데. 그러게 이렇게 되면 아 맞다, 복사 해볼까? 여기가 아니라 여기 세모를 눌러주면 레이어 복제라고 있거든요. 저번에 했던 카메라 기능을 통해서 해볼 거예요. 저번 3편에서 게이머 데카를 그렇게 했잖아요. 자, 이거를 해서 짜잔, 여기에 데카를 오는지 확인해볼까. 네, 잠깐만. 안 보이니까 완전히 여기만 자꾸 도는 거. 아니 여기만 자꾸 돌아요. 그럼 안 되는 건가 보다. 아빠는 할지도 모르는 기능이었는데 쓰임이 대단하네. 안 온다. 이거 안 되겠다. 한쪽만 하면 안 되나요? 그렇게 해도 되긴 해. 아무튼 이번에 람보르기니로 오고 있으면 바로 써볼 거예요. L이니까 이쪽에 있겠죠? 여기 있다. 이거 할까요? 요즘... 노란색이 잘 어울릴 것 같은데. 람보르기니는 아직 심플하게 바뀌지 않아서 잘 어울리네. 이렇게 뒤에 하는 게 좀 멋지더라고요. 쉐보레 로고도 그랬고 그란투리스모 로고도 뒤에 하는 게 멋지더라고요. 오 멋지다. 뒤에 하니까 더 멋진 듯해요. 가운데 있으면 경찰차처럼 보였을 거야. 경찰차. 아무튼 뭐라 놓지? 요즘 점점 댓글 넣을 게 없어지는 것 같은 느낌이 든단 말이에요. 아무튼 이걸 넣어볼까? 잘 안 보이나? 잠깐만요. 다시 해볼게요. 여기 있다. 이것도 왜 눌러? 자꾸 다른 걸 눌러버려요. 이제 됐다. 힘들어. 괜찮네. 플리폰이 넣으니까 좀 좋더라고요. 아니 웬 엔진이 뒤에 왜 엔진이 나와 보이는 것 같죠? 저는 이건 레이싱카지. 그러면 거기 메쉬를 깔아야 될 때와 안 깔아야 될 때가 있는데 저기에 메쉬를 깔면 그냥 공기가 저항이 생기니까 과감하게 뒤쪽에는 어떤 장애물도 없고 어떤 뭐가 날라와서 부딪힐 일도 없으니까 메쉬를 걷어내버린 거야. 메쉬가 없으면 다른 차 앞부분은 부딪힐 수 있지 않아요? 그러니까 메쉬가 보호력이 없어. 그냥 들어오는 바람이랑 그 이물질들, 자갈들을 튕겨내는 역할을 하는데 역으로는 안 튕겨오거든. 앞에는 바람이랑 저항이랄까 여러가지 이물질들이 안으로 들어가는데 저기서는 들어갈 일이 없어. 뒤에서 충격이 오는 그런 사고는 메쉬로 보호가 안 돼. 여기 보면은 비어 있잖아요. 이게 1에서 무려 13까지 있는데 이게 숫자가 제일 많은 데칼이 아니라 진짜는 여기에 있어요. 왜냐면 그냥 여기
이거 또 이름을 까먹어버렸네요. 아 이거 독일어라서 발음하기 어렵네. 태그 호이어야. 아무튼 이 로고는 스위스인가? 1에서 무려 18까지 있어요. 아무튼 이번에는 무슨 데카를 쓸 거냐면 그냥 귀찮으니까 신발만 그냥 하도록 하죠. 그러면 구디어는 타이어에 벌써 광고가 저렇게 돼 있는데 또 하는 거는 그러면 데카 교체할게요. 이번에 판타지 로고 하면 안 되나? 그냥 여기에서 뭐 있나 여기에 놓을 거 있나 찾아보는 중이에요. 저번에 했던 혹시 이거? 그래. 넣을까 했어요. 세인도 이쁜 로고 좋아하네. 잘 만든 로고야. 이렇게 옆에는 데카를 또 안 넣었어요. 그래서 왼쪽에도 데카를 넣을 거예요. 또 F에서 O까지 찾아보도록 하죠. 요즘 잘 안 쓰는 고프로로 넣어보도록 하죠. 요즘 이 데카를 정말 가끔 쓰거든요. 아니 아예 안 써요. 아니 이러면 문 열 때 자꾸 이거 이렇게 깨지잖아요. 그래서 이렇게 문 열릴 때 깨지지 않게 했어요. 아 좋은 생각이야. 이제 마지막 데카를 와 승현아 아빠 팔 너무 아프다. 왜요? 마지막 편 찍는데. 아무튼 이렇게 승현이 자동차 얘기하는 거죠. 데칼 이렇게 하는 거 사람들이 좋아할까? 아무튼 전 이렇게 꾸미는 게 좋더라고요. 승현이 디자인 감각은 사람들이 알겠다. 승현이 디자인 잘하네. 여기는 더 멋있어진 것 같다. 원래 아빠는 이 차 별로 디자인 안 이쁘다 생각했었거든. 데칼 디자인이 훨씬 더 멋있어졌네. 배경 당연히 야외로 해야죠. 프리뷰 많이 봤지만 그래도 다시 보려고. 제가 만든 건 봐도 이쁜 듯. 이쁘네. 오리지널보다 아빠는 더 마음에 든다. 옵션을 당연히 바꾸지 않고요. 이쯤에서 저장할까요? 좋은 생각이야. 저장. 나만의 오락한. 퀴즈트리가 혹시 여기에는 너무 기니 그냥 오락한이라고 할게요. 우리 아들 한글도 스스로 잘 적고 승현이 너무 뭐랄까 미디어를 이렇게 디지털 미디어로 해가지고 글자 쓰고 하는 건 잘하는데 승현이 실제로 손으로 쓰고 손으로 그림 그리는 걸 해야 돼. 변경 해야 되겠죠, 당연히? 네? 당연히 어두운 걸로 해야 되는데 이것보다 더 어두운 게 필요할 것 같아. 이거 말까? 이게 낫나? 아니 아무튼 이것보다 더 어두운 색이 없으니까 그냥 이걸로 할게요. 그래? 근데
저기에 물컵 있으니까 자꾸 신경 쓰이는데요? 아, 저기 물컵 안 보이게 찍고 있어요. 아, 그래도 제 눈에는 자꾸 신경 쓰인단 말이에요. 승현이가 물 마시고 오면 내려놔. 근데 1, 2, 3편에는 제가 목소리가 작아서 잘 목소리가 안 들렸거든요. 오늘 유튜브도 오늘 보니까 영상은 그럴 일 따위는 없어요. 아, 그럴까? 잘 됐을지 모르겠다, 아빠. 저도 새로 산 폰으로 녹화해야 되는데 조그마한 폰으로 하고 있어 지금. 맞죠. 아이폰 13으로 해야 되는데 오늘도 사진을 찍어보도록 하죠. 15분 지났대, 승현아. 15분이나요? 맨해튼으로. 오, 브루클린 대교다. 여기 맥라렌 F1 두고 첫 사진 찍었었죠. 맞아. 아, 가볼까? 아니, 여기는 안 가고. 근데 승현아, 맨해튼에 트랙 전용 차를 타고 못 갈걸? 그러면 트랙에서 찍을까? 했는데, 아니야, 승현아, 꼭 그럴 것까지는 없는 것 같아. 자유롭게 찍어, 승현아. 네. 승현이 하고 싶은 데서, 아들 찍고 싶은 데서 찍어. 여기가 제일 멋진 것 같아서 여기로 왔어요. 차는 프로필 바꿀 때 최대로 해도 잘 안 보일 거니까 차는 최대 2개까지만 넣을게요. 전에 만드는 스타일도 넣어줘야죠. 저는 저거 어제 만든 것 중에 가장 멋지다고 생각해. 액세스 빼고. 그래. 이렇게 각도를 맞춰야 돼요. 멋있는 부분 다 가리고 액세스 나오기 전면 찍으니까 아쉬운데? 측면이 멋있는데. 측면 나오게 찍을까? 네가 액세스 마음에 안 든다며. 네? 그냥 이렇게 후라칸도 돌려버리고 각도를 맞춰야 사진이 예쁘게 나온단 말이야. 여기 후라칸도 잘 보이게 좀 앞에 놓을게요. 이러면 너무 넓어서 프로필 찍을 때 잘 안 나올 정도인데 그냥 여기까지만 하면 안 돼요? 그러면 되지. 여기에 후라칸도 다른 차를 각도를 바꾸면 다른 차도 또 각도를 바꿔야 돼요. 제 규칙이 그렇다는 거죠. 사진 규칙. 다 나오게 이렇게 좀 뒤에서 찍을게요. 이제 찍어보죠. 너무 기대돼요. 예, 멋지다. 이거를 계속 탈 건 아니니까 프로필은 안 바꿀게요. 저는 한 편마다 딱 한 차씩만 보였는데 오늘은 한 편에 2차를 더 꾸며볼까 생각하는데 어쩌지? 이 영상 용량 많이 나올 것 같은데 어떡하죠? 그러게 벌써 지금 19분 40초야. 20분이나 찍었어. 그리고 아빠가 20분 동안 폰을 들고 있어서 팔이 너무 아프다는 거. M3가 이번 희생양이에요?
아빠 M3는 미생량 순정으로 타는 게 좋은데 데칼 붙이는 거 싫은데. 댓글은 안 붙일게요. 그냥 색깔 아니 손볼게 없어요. 그러니까 너무 아름다워. 완벽해. 레이싱 아이템이 나와줘. 화이트. 어디? 아니, 저는 펄이 이쁜데 돼요. 필름 붙인 차 같아. 그래도 펄이 이쁜데. 크롬 컬러는 너무 과한 것 같은데. 레드 크롬 컬러 같잖아. 거기다 펄이 너무 큰데? 아, 그러면 스몰 스몰 플레이크로 해. 그거 할게요. 아, 이게 아닌데? 아니, 잠깐만요. 여기 보니스에 아직 안 바뀌었으니 보니또? 아니, 이거 왜? 모든 걸 바꿔줘야. 아, 세연아, 차는 원래 순정으로 타는 게 제일 예뻐. 그래도 특히나 디자인 잘한 차는 뭘 디자인한다고 푹 치고 바꾸고 해봐야 나중에 다 후회하게 돼 있어. 됐다. 근데 이거 리어윙이 너무 뾰족한 듯해요. 우리 차는 안 그런데. 그래? 근데 너무 뾰족한 거 아니에요? 보니까. 아, 저렇게 살짝 붙이는 리어 스포일러 같이 살짝 붙여서 나온 디자인 흔한데 제규어도 저런 거 붙어 있는데 왜? 그렇게 튀어나와 있기는 하지만 너무 뾰족해 보여서 놀랬어요. 이거를 그냥 전체적인 디자인을 크게 해치지 않고 바람의 방향만 살짝 바꿔주려고 트렁크 위에 리드를 살짝 늘리듯이 붙여놓는 거야. 그 숫자는 전편에도 했었으니까 특별하게 이게 뭐가 특별한지 잘 모르겠거든요. 아무튼 이걸로 하죠. 어떤 차들은 그러니까 라페러리 같은 차들은 이 레이싱 아이템 넘버를 할 때 가운데에 표시돼요. 너무 굴곡이 심해서 그런 건가? 표면이? 편편한 면이 잘 없잖아. 글자가 적어서 읽힐 수 있는 면이 없으니까. 아무튼 그냥 데칼을 하나만 하면 안 될까? 이 차는 아빠 별로 안 이쁜 것 같아. 색깔이 이뻐야 돼. 아까 그 차는 사람들이 좋아할 만한 컬러 매칭으로 좋아하게 만드는데 이 차는 필름샵에서 튀고 싶어서 과한 컬러로 필름 입히는 것 같은데. 알았어요. 그러면 이번에도 이걸 좀 골라볼 거예요. 자, 이번에는 이걸로? 이쁘다. 이게 나올까요? 이게 나올까요? 이거는 아빠가 410D 아니 410i 따라한다고 썼으니까 이거는 안 할 거고 이걸로 할게요. 내가 생각해보니 그러네요. 잠깐만, 색깔 컬러 이름 뭐야? 아빠 이거 어디서 본 것 같은데. 저기 색깔이 아, 맞네. 아주로 매트? 아무튼 그럴 거예요. 아주로가 푸르다는 뜻일 거야, 이탈리아 말로. 아, 근데 저기 라이트 앞에 저거 왜 튀어나와 있어요? 우리 포르쉐처럼 그 워셔. 워셔 노즐이야. 아, 그냥 여기까지. 아빠 옛날에 120D 엠팩 그거는 안으로 들어가 자동으로 튀어나오기 때문에 저렇게 튀어나오지 않았는데 그런 자동 파츠들이 많으면 문제가 생겨.
저렇게 고정형으로 나오는 것도 좋은 방법이지. 근데 자꾸 무슨 차 이름을 고려해서 하거든요. 나만의 M4, 뭐 나만의 모델 S, 뭐 나만의 우라칸 등등 이렇게 하다 보니 좀 그렇게 하는 게 지겨워지긴 하지만 어쨌든 해야 되기 때문에 할 거예요. 근데 그러고 보니 여기 터치패드로도 할 수 있더라고요. 근데 너무 미끄러워서 저는 그냥 버튼으로 할게요. 너무 예민해가지고 더 집중을 해서 해야 되기 때문에 불편하더라고. M3 있구나? 이게 자꾸 왔다 갔다 하니까 좀 힘들기도 하지만 그래도 재밌어요. 재밌는 게 이게 컨트롤러의 터치감이랄까? 버튼 눌렀을 때 그 커서들이 움직이는 감각이 어떤 그 컨트롤러보다도 기분 좋게 소니에서 너무 잘 만들었어. 근데 뭐 색깔을 하려면 만약에 여기 테레비에서 선이 저렇게 버튼 눌러가면서 글자 정하는 거 할 때는 엄청 힘들었거든. 삼성 이거 비슷하다. 리모컨. 맞네. 해볼게요. 저장. 경쾌한 느낌이 들어, 소니의 버튼들은. 오. 게임을 하기 위해서 버튼 누를 때 감각을 많이 연구한 것 같아. 그래서 확실히 이거 답답한 느낌이 없어. 이거 조작감도 나쁘지 않아요. 아주 좋아. 감동이야. 생각을 많이 하고 이유 있는 디자인을 하면 자기도 모르게 그냥 좋다고 느끼게 돼 있어. 근데 별로 크지도 않아서 손 큰 사람이 아니어도 쓸 수 있는 게 장점이죠. 승희도 그렇게 생각해? 네. 아빠는 30분 동안 이러고 있어야 돼. 힘들다. 몇 분인지. 오! 27분이구나. 승희 원하는 거 해준다고 아빠가 지금 애쓰는데 장비를 살려니 마음이 안 편하고. 아이고. 이제 혼자 차를 안 돼. 그러니까 그냥 넷플릭스처럼 보내볼게요. 승희는 너무 많이 하는 거 아니야? 아까 전에 했는데 또 해? 네. 아니. 아빠 제일 좋아하는 차다. 인소리 너무 좋지. 근데 이 차를 꾸며야 하는데 좀 아쉽긴 팔기통 자연흡기야. 하지만 그래도 꾸며야 되니까 이번에는 색깔만 바꾸고. 승희야 이거 완벽한 그 자체인데 아빠가 제일 색깔 잘 골랐는데 이거는 바꿀 게 없는데. 실내 컬러까지 완벽한데 왜 이걸 바꿔? 이런 크롬 컬러 나는 실버가 없단 말이야. 가자. 이 차. 이거? 이것도 멋있네. 근데 디테일이 묻혀서 아쉽다. 이 차는 디테일도 이쁜데. 이쁘다 근데. 그렇죠. 너무 이번에도 나만의 LC500이라고 해야 돼. LC500 이 차가 왜 멋있냐면 디자인 암라이트도 좀 멋있긴 해요. 그릴도 그렇지. 멋있고. 아주 작은 삼각형 헤드라이트일 뿐인데 그 곁에 있는 여러가지 디테일들이 정말 조화롭기가 힘든데 저렇게 조화롭고 자연스럽게 임팩트 있게 디자인해가지고 렉서스만의 효과를 극대화시켰어. 어떤 렉서스 차보다 임팩트 있고 아름다워. 거기다 차량 형식도 순수하게 자연스럽게 차량에다가 8기통 엔진 사운드가 기가 막히고 실내 디자인도 아주 고급스럽고 무엇보다 뒤에 자리도 있어. 그래가지고 승현이랑 온 가족이 다 함께 탈 수 있는 스포츠카야. 근데 나만의 땡땡 뭐 이렇게 하니까 좀 지겹지도 하지만 아까 말했듯이 또 뭐지? 아 3시구나?
자동 꺼지. 응? 네, 승현아, 잘 시간이다, 승현아. 영상 끝나고 저기 있는 감도 먹어야겠어요. 잠깐, 그러면 또 이따 가야 되네? 그러면 안 먹을게요. 아빠, 그러면 이거 먹어볼까요? 아몬드. 좋은 생각이네. 아몬드는 진짜 건강에 좋은 음식이야. 역시 이 1에서 4화까지 제일 멋진 차는 이 차 같아요. 승현아, 근데 아빠 걱정이야. 승현이 원한다고 아빠 다 올려주긴 하는데 갑자기 조회수 떨어지고 막 구독자 빠지면 어떡하지? 자동차 좋아하는 사람들이 많이 오는 거라 연관성은 있다지만 여기 디자인 열기에서 좀 액세스를 빼려고요. 어떡해. 맞다, 여기에서 주면 되지? 와, 우리 승현이가 아빠의 의견을 받아들여줬네. 고마워. 훨씬 좋은 것 같아. 잠깐만요. 잠깐만, 또 이따 가야 되는 거네? 아빠가 도와줄게. 괜찮아. 뒤에서 스틸러건도 멋지고요. 이안 칼럼이라는 디자이너가 공을 들여 만들었는데 사람들이 열광했어. 처음 나왔을 때. 너무 아름다워. 지금까지도 너무 아름다워. 그럼 저 차는 분명히 클래식이 될 거야. 나중에 2차 나오고 30년이 지나면 저 차 엄청 귀해지겠죠? 아빠는 그렇게 보고 있어. 아무튼 오늘은 여기까지 하죠. 승희 좋아하는 12가리 타이발인데? 네? 아무튼 그걸 준비하고 있어요. 승현이가 찍자고 했는데 마무리 멘트 안 하나요?